బయటికి పోవాలంటే చూడు, ఏం బాగా పట్టుకోలేదు చూడు. బ్రూసీ బ్రూసీ బయటికి పో, ఇంకా ఇంకా చాలు. ఇట్లా పెడితే మాట్లాడాడా, ఈ పిడికిలు పట్టుకుంటూ మాట్లాడుకున్నా. బ్రూసీ ఇంక బయటికి పద పద, బయటికి పో అంటే సైలెంట్గా ఏం తెలియనట్లు పోయి దాని కింద దూరుకుండేసా. చూస్తేవా డాడీ? రారా బ్రూసీ, ఈడే ఆడుకుందాం రా. పోనీ రారా బ్రూసీ. బ్రూసీ ఏదో ఇచ్చి ఇదో మ్యాట్ నీకే, ఇది నీకే ఈ మ్యాట్. సరే పో అయితే, బాయ్.